휴일인 오늘도 추위가 쉬어가지 않습니다. 중부 일부 지방에 한파주의보가 계속되는 가운데 낮 동안에도 평년 기온을 밑돌면서 춥습니다. 추위는 내일 아침까지 이어진 뒤 낮부터는 차츰 누그러지겠습니다. 서울의 낮 기온이 3도까지 오르면서 예년 이맘때 수준에 가까워지겠는데요. 몸처럼 움츠러진 어깨를 펴고 활동할 수 있겠습니다. 현재 고기압 영향권에서 전국적으로 맑은 날씨 보이고 있습니다. 내일은 고기압의 가장자리에 들면서 전국에 구름 많이 끼겠습니다. 제주도는 기압골의 영향으로 차차 흐려지겠고요. 밤에는 산발적으로 빗방울이 떨어지겠습니다. 동해안과 경남 해안으로는 대기가 무척 건조합니다. 불이 나기 쉬운 만큼 불씨 관리 잘해주시기 바랍니다. 내일 아침 기온 오늘보다 1도에서 3도가량 높지만 여전히 평년 기온을 밑돌면서 춥겠습니다. 서울 영하 5도를 비롯해 춘천 영하 12도, 청주 영하 4도, 대구는 영하 3도로 시작하겠습니다. 낮 기온 대부분 예년 이맘때 기온을 회복하겠습니다. 서울의 낮 기온 3도를 비롯해 청주 4도, 대전 3도, 대구는 6도가 예상됩니다. 화요일과 수요일에는 영동 지방에, 목요일과 금요일에는 충청 이남 서해안에 눈이나 비가 내리겠습니다. 날씨 정보였습니다.